ఈ హోమ్ రెమెడీస్ పాటిస్తే గురకకి శాశ్వత గుడ్ బై చెప్పేయచ్చు. గురక అనేది అతి సాధారణమైన సమస్య. ఈ సమస్యతో బాధపడుతున్న వారు చాలా మంది ఉన్నారు. మీ గురక వల్ల మీ పార్ట్నర్ ఎన్నో నిద్రలేమి రాత్రులను గడిపి ఉండొచ్చు. ఈ సమస్య మిమ్మల్ని వెంటాడుతుంటే మీరు ఈ సమస్య నుండి శాశ్వతంగా బయటపడాలనుకుంటే ఈ హోమ్ రెమెడీస్ పాటించండి. గురక అనేది నయం చేయలేని వ్యాధి లేదా రుగ్మత కానీ కాదు. ఇది శ్వాసించే సమయంలో సహజంగా ఎదుర్కొనే సమస్య. మీరు గాఢ నిద్రలో ఉన్నప్పుడు మీకు తెలియకుండానే గట్టిగా ఊపిరి తీసుకోవడం వల్ల క్రమేణా అది గురకకు దారితీస్తుంది. నిద్రిస్తున్నప్పుడు శ్వాస తీసుకోవడంలో గాలి సర్క్యులేట్ అవుతూ ఓ విధమైన ధ్వని పుట్టిస్తుంది. గాలి అధికమయ్యే కొద్దీ ధ్వని అధికమవుతుంది. మీరు నిద్రించే సమయంలో మీ నోరు మరియు ముక్కు ద్వారా గాలి ఫ్రీగా రాకపోవడం వల్ల అది గురకకు కారణమవుతుంది. అయితే కొన్ని హోమ్ రెమెడీస్ పాటిస్తే ఈ గురకకు పూర్తిగా గుడ్ బై చెప్పేయచ్చు. అవేంటో ఇప్పుడు చూద్దాం. రోజు నిద్రకు ఉపక్రమించడానికి ముందు పసుపు పాలు తాగడం వల్ల గురకని త్వరగా మాన్పిస్తుంది. ఓ కప్పు గోరువెచ్చని పాలలో 2 టేబుల్ స్పూన్ల పసుపు కలిపి తాగాలి. ప్రాణాయామం చేయడం వల్ల కూడా శ్వాసపై నియంత్రణ లభిస్తుంది. గురకతో పాటు నిద్ర సంబంధ సమస్యల నుంచి ఉపశమనం లభిస్తుంది. గురక రావడానికి పొడిగాలి కూడా ఒక కారణం. పొడిగాలి వల్ల నాసిక రంధ్రాల పొరలు గొంతు పొడిబారి శ్వాస తీసుకోవడంలో ఇబ్బంది తలెత్తుతుంది. హ్యూమిడిఫైయర్ తో ఈ సమస్యను పరిష్కరించుకోవచ్చు. నాలుక, గొంతులోని కండరాలు దృఢంగా ఉండేలా చూసుకోవాలి. ఈ కండరాలు బలంగా ఉండడం వల్ల గురక సమస్య తగ్గుతుంది. గురక రావడానికి పొగ తాగే అలవాటు కూడా ఒక కారణం కావచ్చు. పొగ తాగే వారిలో శ్వాస మార్గం వాచిపోవడం వల్ల శ్వాస తీసుకోవడంలో ఆటంకం ఏర్పడి క్రమేపీ గురకకి దారితీస్తుంది. మందు తీసుకునే వారు అయితే గురకను నివారించడానికి రాత్రిపూట ఆల్కహాల్ తీసుకోవడం పూర్తిగా మానేయాలి. ఆల్కహాల్ వల్ల నాలుక, గొంతులోని కణజాలం రిలాక్స్ అవుతుంది. ఫలితంగా శ్వాస మార్గానికి ఆటంకం ఏర్పడి అది గురకకు దారితీస్తుంది. అధిక బరువు వల్ల గురక వచ్చే అవకాశం ఉంది. గొంతులో అధికంగా ఉండే కణజాలం వల్ల గురక సమస్య ఎక్కువ అవుతుంది. పడుకున్నప్పుడు ఒకసారి నాలుక వెనక్కి వెళ్లి గొంతులో అవరుద్ధంగా మారచ్చు. ఇలాంటి సమయంలో గురక వస్తుంది. శ్వాస మార్గానికి ఆటంకం కలగకుండా తల కింద దిండు ఉంచుకోవడం వల్ల దీన్ని నివారించవచ్చు. సాధారణ గురక అయితే పేర్కొన్న హోమ్ రెమెడీస్ పాటిస్తే గురకకు శాశ్వతంగా గుడ్ బై చెప్పేయచ్చు. అలా కాని ఎడల గురక స్లీప్ అప్నియా అనే రుగ్మతకు సూచికగా కూడా కావచ్చు. స్లీప్ అప్నియా వల్ల ప్రాణాలకు ముప్పు వాటిల్లుతుంది. కాబట్టి వెంటనే డాక్టర్ను సంప్రదిస్తే మంచిది. ఆరోగ్యవంతమైన జీవితం కోసం మనం పాటించాలి కొన్ని నియమాలని. చిన్ని చిట్కాలతో చింతలేని జీవితాన్ని ఎలా గడపాలి అనే దానికి వీక్షిస్తూనే ఉండండి మన ఆరోగ్యం యూట్యూబ్ ఛానల్. మరిన్ని ఆరోగ్య సూత్రాలకు సబ్స్క్రైబ్ చేసుకోండి.